안녕하십니까. 닥터봉TV의 최봉균 원장입니다. 오늘은 제가 국제학술지 SCI 저널에 발표한 논문 시리즈, 그 중에서 코골이와 무턱에 관련된 이야기입니다. 이 논문은 지금 보시는 Aesthetic Plastic Surgery라는 국제미용성형외과학회에서 발행하는 SCI급 저널이죠. 과연 무턱은 코골이를 동반하는 경우가 많은데, 무턱 전진술, 턱끝 전진술과 더불어서 이설근 전진술을 같이 해줄 경우에 코골이를 치료하는 효과가 있다라는 내용의 논문입니다. 논문 제목 보실까요? 모자 모양의 턱끝 전진술과 이설근 전진술을 동시에 했을 경우에 무턱과 코골이에 미치는 영향, 미용적인 효과, 기능적인 효과, 심리적인 효과를 다 평가하고 분석을 한 논문입니다. 역시나 모든 수술은 제가 다 했고 논문도 제가 다 집필을 했고요. 그래서 제가 일저자로 돼 있죠. 제가 작성한 논문입니다. 이 사진은 바로 이 수술법의 방법입니다. 이 수술은 단순하게 턱끝만 꺼내는 게 아니라 이설근을 같이 전진해야 되기 때문에 절골선이 일자가 아니에요. 논문 제목처럼 모자 모양으로 올라가 있습니다. 지금 보시면 연필로 디자인이 돼 있죠. 자, 쉬울까요? 이게 쉽지가 않은 게 입안, 턱끝의 절개 2cm에서 3cm 절개를 하고 그 안에 모자 모양의 그림을 그리고 톱으로, 반듯한 톱으로 이렇게 모자 모양으로 절골을 하기가 쉽지가 전혀 않습니다. 그래서 굉장히 어렵긴 한데 그래도 다 하죠. 그래서 이렇게 디자인을 해서 이설근과 턱끝을 동시에 전진을 합니다. 전진한 사진 보실까요? 지금 사진을 보시면 아까 모자 모양으로 볼록하게 절골했던, 절골선 디자인했던 절골대로 지금 잘렸고 앞으로 전진이 돼서 고정이 된 모습입니다. 어떠세요? 모자 모양으로 이렇게 해서 올라왔죠? 올라온, 모자처럼 올라온 부분에 이설근이 있습니다. 한간에 얼마 전에 어떤 분이 타병원에서 성형외과에서 턱끝 전진술하고 이설근 전진술을 같이 했어요 라고 오셨는데 절골선이 반듯해요. 그래서 아니 이설근 전진술을 하셨다고요? 했더니 그분 말씀이, 그 원장님이 8mm 이상 빼면 이설근이 전진된다고 그랬대요. 반듯하게 일반적인 턱끝 수술의 절골선으로는 100mm를 전진해도 이설근은 나오지 않습니다. 이설근은 일반 턱끝보다 높이 있거든요. 그래서 이렇게 모자 모양으로 볼록 올라와야 되는데 얼마만큼 올라와야 되느냐? 그건 노하우입니다. 그래서 이렇게 이설근을 같이 전진한 수술 결과 사진입니다. 실제 사진 보시면 턱이 너무 없으면, 턱이 원래 무턱이면 좀 귀여운 이미지로 보이기도 하는데 어느 정도껏 없을 때지, 턱이 너무 없으면 샤프해 보이지 않고 조금 뚱해 보이고 좀 둔해 보이죠. 그래서 이렇게 턱끝 전진술을 하게 되는데, 무턱이 심한 경우에는 아까도 말씀드렸지만 기도가 좁아져서 코골이가 동반되는 경우가 흔해요. 그럴 때는 무턱만, 턱끝만 전진할 게 아니고 이설근까지 같이 전진함으로써 기도 확장, 코골이를 치료할 수가 있다라는 게 바로 이 논문의 내용입니다. 다음 사진 보시면, 자, 엑스레이 보시면 기도가 굉장히 횡하니 넓어진 모습입니다. 물론 환자의 포지션이나 환자분이 흡기냐 혹이냐에 따라서 기도의 변화는 있을 수 있어요. 절대적인 건 아니지만 상징적으로 우리가 이렇게 기도가 넓어질 수 있다라는 걸 보여드리기 위해서 지금 기도가 넓어진 사진을 보여드립니다. 그래서 결론적으로 우리가 말씀드린, 이 논문에서 말씀드린 내용은 무턱이 심한 경우는 코골이를 동반할 수 있는데 단순히 턱끝만 전진할 게 아니라 턱끝에 부착되어 있는 이설근까지 같이 전진을 함으로써 미용적으로 무턱도 해결이 되고 기능적으로 코골이도 치료가 된다는 내용의 논문이었습니다. 단 일반 턱끝 수술을 하시면 이설근 전진 안 됩니다. 모자 모양으로 볼록하게 올라가는 모자 모양의 절골을 해서 전진을 해주셔야 돼요. 그러면 미용적, 기능적인 목표를 달성할 수 있습니다. 닥터봉TV의 최봉균이었습니다.